డాక్టర్ గారు, మా బాబుకి 7 సంవత్సరాలు. నిద్రపోతున్నప్పుడు గురక ఎక్కువగా వస్తుంది. నోరు తెరుచుకుని పడుకుంటున్నాడు. బరువు తక్కువగా, వీక్గా ఉంటాడు. ఇదేమైనా సమస్య? ఎలాంటి పరీక్షలు చేయించుకోవాలో తెలియచేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు పల్మనాలజిస్ట్ డాక్టర్ విశ్వనాథ్ గారు సమాధానం అందిస్తారు. 7 సంవత్సరాల బాబులో కానీ లేకపోతే చిన్న పిల్లల్లో కానీ ఎప్పుడైనా మనకి ఈ గురక ప్రాబ్లం ఉన్నట్టయితే కనుక మనం సాధారణంగా అర్థం చేసుకోవాల్సింది ఏంటంటే ఈ రెస్పిరేటరీ ప్యాసేజ్ శ్వాసకోశంలో ఎక్కడైనా కానీ ఎస్పెషల్లీ ముక్కు ఇంకా మన ఈ గొంతు థ్రోట్లో ఇక ఎక్కడైనా కానీ మనకి అబ్స్ట్రక్షన్ ఎక్కడైనా ఉంటే కనుక దానివల్ల ఇలా మనకి గురక అనే ప్రాబ్లం వచ్చే అవకాశం ఉంది. అయితే ఇలా రావడానికి రకరకాల కారణాలు ఉంటాయి అన్నమాట. ఒకటి మనకి గొంతులో ఎడినాయిడ్స్ అంటుంటాం అనమాట. అది కాకుండా టాన్సిల్స్ అంటుంటాం. ఈ టాన్సిల్స్ కానీ ఎడినాయిడ్స్ కానీ ఇట్లాంటి గడ్డలు గొంతులో ఉన్నట్టయితే దానివల్ల ఈ శ్వాస తీసుకోవడానికి అడ్డంకు రావడం వల్ల మనకి గురక ప్రాబ్లం అనేది వస్తుంది అనమాట. అది కాకుండా కొంతమందికి ఈ ఎలర్జీ ప్రాబ్లం ఉండడం వల్ల ముక్కంతా కూడా పట్టేసి లేకపోతే ఈ జలుబు చేయడం వల్ల కూడా ఆ ముక్కు అబ్స్ట్రక్షన్ వల్ల కూడా వారికి ఇట్లా గురక ప్రాబ్లం అనేది వస్తుంటుంది అనమాట. సో ఈ ఎడినాయిడ్స్, టాన్సిల్స్ ఇంకా ఎలర్జిక్ ప్రాబ్లమ్స్ ఈ 3 ప్రాబ్లమ్స్ అని ఉన్నాయా లేదా అనేది చెక్ చేయించుకోవాలన్నమాట. అలా కాకుండా కొన్నిసార్లు రేర్గా మనకి ఈ ముక్కు అనేది బోన్ కొంచెం వంకరగా ఉంటుంది అనమాట. మనకి సెంటర్లో ఉండాల్సిన ముక్కులో ఉండే బోన్ ఏదైతే ఉంటుందో ఒక సైడ్కి ఉండడము లేకపోతే వంకరగా ఉండడం వల్ల కూడా అట్లా మనకి ఆ గురక ప్రాబ్లమ్స్ వస్తుంటాయి అనమాట. సో మీరు ఈ ప్రాబ్లం ఇలా గురక ప్రాబ్లం ఉన్నవారు మెయిన్లీ కలవాల్సింది ఎవరిని అంటే కనుక ఈఎన్టీ డాక్టర్ గారిని కలిసి ఒకటి ఈ చెస్ట్ ఎక్స్రే, ఇంకోటి థ్రోట్ మన నెక్ ఎక్స్రే చేస్తుంటారు అనమాట. ఎడినాయిడ్స్ ఉన్నాయా లేదా అని చెప్పి, ఎడినాయిడ్స్ ఉన్నాయా లేదా అని అది చూడటము, అది కాకుండా థ్రోట్ ఎగ్జామినేషను ఇవన్నీ చేసి ఎగ్జాక్ట్గా కాజ్ ఏంటి అని ఐడెంటిఫై చేస్తారు, గురకకి సంబంధించిన ప్రాబ్లం ఏంటి అని చెప్పి. అలా ఐడెంటిఫై చేసిన తర్వాత టాన్సిల్స్ కానీ ఎడినాయిడ్స్ కానీ పెద్దగా ఉంటే దానికి సర్జరీ చేసి రిమూవ్ చేస్తుంటారు అనమాట. అదొకటి. ఇంకొకటి మీరు చెప్పిన సిమ్టంలో తను నీరసంగా ఉంటాడు, వీక్గా ఉంటాడు అని చెప్పి అంటున్నారు అనమాట. అయితే కొన్నిసార్లు ఏమవుతుందంటే ఈ లోపల ఉండే గడ్డలు ఎడినాయిడ్స్ కానీ టాన్సిల్స్ కానీ చాలా పెద్దగా ఉండడం వల్ల వారికి ఈ శ్వాస అనేది సరిగ్గా తీసుకోలేరు అనమాట రాత్రిపూట పడుకున్నప్పుడు. అలా శ్వాస తీసుకోకపోవడం వల్ల వారికి లోపల ఆక్సిజన్ లెవెల్ తక్కువైపోతుంది రాత్రిపూట నిద్రపోయినప్పుడు. సో దానివల్ల వారికి నిద్ర డిస్టర్బెన్స్ అనేది జరుగుతుంటుంది అనమాట. నిద్ర డిస్టర్బెన్స్ జరగడం వల్ల కూడా ఉదయం అంతా కూడా కొంచెం నీరసంగా ఉండడము, నిద్ర వచ్చినట్టు ఉండడము, వారి క్లాస్లో పాఠాలు చెప్పేటప్పుడు సరిగ్గా శ్రద్ధ పెట్టి వినకపోవడము, లేకపోతే కనుక వాళ్ళ ఆటపాటల్లో కానీ వెనకబడి ఉండడం మిగతా పిల్లలతో కంపేర్ చేస్తే ఇలాంటి సిమ్టమ్స్ అన్నీ ఉంటే కనుక దాన్ని మనం ఆలోచించాల్సింది ఏంటంటే ఈ ప్రాబ్లం వల్ల ఎడినాయిడ్స్ కానీ టాన్సిల్స్ వల్ల స్లీప్ యాప్నియా ప్రాబ్లం ఏమైనా వచ్చిందా లేదా అని సస్పెక్ట్ చేయాలన్నమాట. సస్పెక్ట్ చేసినప్పుడు మనకి స్లీప్ స్టడీ అని ఉంటుందన్నమాట. అది పల్మనాలజిస్ట్ దగ్గరికి వెళ్తే కనుక స్లీప్ స్టడీ చేస్తారన్నమాట. స్లీప్ స్టడీ చేసి దాని తర్వాత ప్రాబ్లం ఉన్నదా లేదా అని డిసైడ్ చేస్తారు. సో ఈఎన్టీ ప్లస్ మనకి ఈ పల్మనాలజిస్ట్ని కన్సల్ట్ అయిన తర్వాత ప్రాబ్లం ఏంటి అని ఐడెంటిఫై చేసిన తర్వాత దానికి ఎగ్జాక్ట్ ట్రీట్మెంట్, మెడికల్ ట్రీట్మెంట్ ఆర్ సర్జికల్ ట్రీట్మెంట్ అనేది తీసుకోవచ్చు అనమాట.